สวัสดีครับพ่อแม่พี่น้องครับ มื้อนี้เพจอำเภอราศีสไลย จังหวัดศรีสะเกษ แล้วก็ยูทูบศรีสะเกษชาแนลนะครับพี่น้องครับ พาทุกท่านมาเบิ่งบรรยากาศของการตั้งเวทีหมอลำของคณะปฐมบันเทิงศิลป์นะครับ ซึ่งมื้อนี้นะครับ ปฐมบันเทิงศิลป์ทำการแสดงอยู่ที่วัดบ้านไผ่ ตำบลไผ่ อำเภอราศีสไลย จังหวัดศรีสะเกษนะครับพี่น้องครับ ค่ำคืนนี้นะครับ คืนนี้ก็คือคืนวันที่ 1 ตุลาคม 2566 นะครับพี่น้องครับ ปฐมบันเทิงศิลป์ครับ แสดงอยู่วัดบ้านไผ่เด้อครับพี่น้อง นี่แหละครับ เพิ่นตั้งเวที ตั้งเครื่องเสียงนะครับ ตั้งเวที ระบบไฟเครื่องเสียงกำลังทำการตั้งอยู่นะครับพี่น้องครับ เป็นหมอลำคณะใหญ่เลยนะครับพี่น้องครับ ประถมบันเทิงศิลป์ครับพี่น้องครับ มื้อแลงนี่ วัดบ้านไผ่เด้อครับพี่น้อง ปฐมบันเทิงศิลป์นี่ก็สิมีหมอลำคนราศีสไลยเฮาที่ผมฮู้จักอยู่คนหนึ่งนะครับ ก็คือทูลชัยปฐมบันเทิงศิลป์นะครับ ทูลชัยปฐมบันเทิงศิลป์นี่เพิ่นก็สิอยู่พุ้นล่ะครับ บ้านเพิ่นก็สิไปทางบ้านอิหยังล่ะพี่น้อง บ้านเผิง ทางบ้านเพียมาศพุ้นล่ะครับพี่น้องครับ บ้านเพิ่นนะครับ บ้านของทูลชัยปฐมบันเทิงศิลป์ ก็อย่าลืมมาให้กำลังใจคนราศีสไลยเฮานะครับพี่น้องครับ คนราศีสไลยเฮาอยู่ในคณะหมอลำคณะใหญ่ปฐมบันเทิงศิลป์นี่แหละครับ มื้อแลงเพิ่นก็สิได้ทำการแสดงนะครับ ทูลชัยปฐมบันเทิงศิลป์นะครับ ซื่อเพิ่น ผมเป็นเพื่อนกับเพิ่นในเฟซบุ๊กอยู่นะครับ แอดมินก็เป็นเพื่อนครับ ทูลชัยปฐมบันเทิงศิลป์อยู่มื้อแลงเด้อครับ วัดบ้านไผ่ ตำบลไผ่ อำเภอราศีสไลย จังหวัดศรีสะเกษครับ หมอลำคณะใหญ่ หมอลำคณะยักษ์นะครับ ประถมบันเทิงศิลป์ครับพี่น้องครับ นี่ โอ้ มีฮอดภาษาอังกฤษครับพี่น้อง เขียนว่าประถมว่าซั่น โอ้ เวทีอย่างงามเลยครับพี่น้องครับ เวทีของปฐมบันเทิงศิลป์ เอ้า แฟนคลับเพิ่นมาแต่เว็นเลยครับพี่น้อง มาปูสาดรอแล้ว มาแต่เว็นเลยบ่ครับเนี่ย มาปูสาดจองก่อนหมู่เลยครับพี่น้อง จองไว้ก่อนแล้วเพิ่นว่า เพิ่นมาจองไว้แต่ก่อนหมู่เลยครับพี่น้องครับ นี่ประถมบันเทิงศิลป์ครับ มื้อแลง อยู่วัดบ้านไผ่เด้อครับพี่น้อง วัดบ้านไผ่ ตำบลไผ่ อำเภอราศีสไลย จังหวัดศรีสะเกษครับพี่น้องครับ ก็เรียนเชิญทุกท่านนะครับ มารับชมความบันเทิงนะครับ ของอีสานบ้านเฮานะครับ หมอลำคณะปฐมบันเทิงศิลป์ครับ ตอนนี้เพิ่นกำลังตั้งเวทีเครื่องเสียงอยู่นะครับพี่น้องครับ วันละมื้อนี้ M150 สปอนเซอร์ใหญ่ของปฐมบ่ครับนี่ เพิ่นมาเห็นเหลืองๆอยู่ทั้งพุ้นนะครับ M150 ครับพี่น้อง นี่แหละครับพี่น้องครับ หมอลำคณะปฐมบันเทิงศิลป์เด้อครับพี่น้อง มื้อแลงอย่าลืมอย่าพลาดครับพี่น้องครับ พี่น้องชาวราศีสไลยของเฮาก็มาให้กำลังใจปฐมบันเทิงศิลป์เด้อครับ วัดบ้านไผ่ ตำบลไผ่ อำเภอราศีสไลย จังหวัดศรีสะเกษเด้อครับพี่น้องครับ เอาละครับพี่น้องครับ แอดมินก็พาทุกท่านมาชมบรรยากาศของการตั้งเวทีหมอลำของปฐมบันเทิงศิลป์เพียงเท่านี้แหละครับพี่น้องครับ ไปแล้วครับพี่น้องครับ ขอบคุณครับ สวัสดีครับ